오늘 목 불편해서 오셨는데 검사 한번 해볼게요. 뒤로 쭉 젖혀보실 거고요. 지금 이쪽부터 통증 살짝 있어요. 왼쪽으로 쭉 돌려보고 어, 왼쪽 살짝 불편한데 오른쪽 어때요? 좀 걸리는 것 걸리는 거 같아요. 있어요. 보시고 쭉 고파 교정할 거예요. 너무 아프신 말씀하시고요. 뒤로 살짝만 밀어볼게요. 살짝 젖혀보시고 좀 더 좀 피셔야 되겠어. 다시 해볼게요. 뒤로 살짝 젖혀볼게요. 좀 낫죠? 네. 네. 이쪽으로 돌려보시고 오른쪽 이렇게. 네, 고생하셨습니다.